វិទ្យុបដិវត្តន៍កាឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យវិទ្យុបដិវត្តន៍កាឈូកជាវិទ្យុឯករាជ្យរបស់ប្រិយមិត្តខ្មែរគ្រប់និន្នាការនយោបាយនៅលើពិភពលោកមានបាវចនាអន្តងព្រលឹងខ្មែរនិងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្ដីគិតដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាកេរដំណែលវប្បធម៌និងអរិយធម៌ដ៏បរិបូរណ៍ទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបប្រជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីសនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រុមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានខ្ញុំបាទឧចលនៃបដិវត្តន៍កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៅកម្ពុជាទី1ប្រាក់សុខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសខ្មែរបានឆ្លើយតបលោកស្រីរូណាស្មីតថាប្រជាជាតិខ្មែរមិនបានងើបបះបោលតវ៉ាប្រឆាំងការចោទដោយរដ្ឋាភិបាលថាកែមសខាក្បត់ជាតិនិងរំលាយបកសង្គ្រោះចោលនោះទេមានន័យថាប្រជាជាតិខ្មែរទទួលយល់ព្រមលើការរំលាយបកសង្គ្រោះចោលហើយយល់ព្រមឲ្យដកយកអាសនៈតំណាងរាស្ត្រនិងអាសនៈក្រុមប្រឹក្សាខេត្តឃុំសង្កាត់រាជធានីស្រុកលាក់ជាង5000ដោយបកប្រជាជនទៅចែកចាយឲ្យបកដតីឬទុកជាអាសនៈផ្ទាល់ខ្លួននេះជាការកុហកអន្តរជាតិនិងនិយាយបំផ្លាស់ទាំងកណ្ដាលថ្ងៃត្រង់ហើយជាការភូតភរប្រជាជាតិខ្មែរផងដែរជាការមើងងាយប្រេសិតពិសេសនៃអង្គការសហប្រជាជាតិផងនិងមើងងាយប្រជាជាតិខ្មែរផងព្រោះបច្ចុប្បន្នប្រជាជាតិខ្មែរគេគ្មានសិទ្ធិងើបតវ៉ាទាមទារព្រោះរដ្ឋាភិបាលមេចៅប្រមានចាប់គេយកទៅដាក់គុកឧទាហរណ៍ដូចជានៅឃុំពីធ្នូស្រុកស្នួលខេត្តក្រចេះគេពុំអាចងើបប្រឆាំងជំទាស់ទង្វើនៃរដ្ឋាភិបាលដែលបាញ់ប្រហារមកលើពួកគេប្រហែល500គ្រួសារដោយតែហ៊ានរាប់រយនោះទេគេពុំអាចងើបជំទាស់ទង្វើជាសកម្មភាពរបស់រដ្ឋាភិបាលទោះបីជាដើម្បីការពារប្រយោជន៍ផ្ទាល់ខ្លួនរបស់គេឬសុំថ្លែងពីបំណងរបស់គេដោយគ្មានការអនុញ្ញាតក៏ដោយព្រោះមុននឹងតុលាការកំពូលប្រកាសរំលាយបកសង្គ្រោះចោលប្រធានយុវជនបកសង្គ្រោះចោលនេះបានប្រកាសថាបើមានការរំលាយបកប្រឆាំងមែនគេនឹងដឹកនាំការងើបបះបោលនៃយុវជនបកសង្គ្រោះចោលប៉ុន្តែត្រូវបានរដ្ឋាភិបាលប្រមានចាប់គេយកទៅដាក់គុកដែលនាំឲ្យគេគេចខ្លួនចាប់ពីពេលនោះមកលោកជនច័ន្ទបុត្រត្រូវបានហ៊ុនសែនចោទថាជាអ្នកធ្វើចារកម្មបម្រើហ៊ុនសែនព្រោះមានទំនាក់ទំនងជាមួយហ៊ុនម៉ាណែតកូនរបស់គាត់និងមេបញ្ជាការរងកងពលតូចលេខ70ដើម្បីសុំឲ្យការពារជនច័ន្ទបុត្រព្រោះខ្លាចសហរដ្ឋអាមេរិកសម្លាប់ដោយលោកកែមលីនេះជាល្បិចនៃអាខ្វាក់ដែលប្រើវិធីចោទប្រកាន់សត្រូវធំតូចដើម្បីបំបាច់បំបាក់និងធ្វើឲ្យសខ្លាចជាខ្មៅខុសខ្លាចជាត្រូវជនច័ន្ទបុត្រឆ្លើយវិញថាសូមឲ្យហ៊ុនសែនចូលធ្វើវេទិកានៅក្នុងវិទ្យុអាស៊ីសេរីជាមួយគាត់ដើម្បីអនុញ្ញាតឲ្យអ្នកស្ដាប់មានសិទ្ធិសេរីភាពសួរសំណួរហើយនឹងអាចបង្ហាញភស្តុតាងគ្រប់បែបយ៉ាងនៅក្នុងរឿងកែមលីអ្នកស្រីប៊ូរចនាខកចិត្តពីការដែលហ៊ុនសែនជានាយករដ្ឋមន្ត្រីមិនទទួលការខុសត្រូវហើយបែរជាចោទថាសហរដ្ឋអាមេរិកជាអ្នកសម្លាប់កែមលីទៅវិញ
บ่านายกรัฐมนตรีดังกาปดโดยชนะมาได้กวาดมันช่วยขัดคอมรีเร็วเพื่อการอังเกตเอายศติดทอนในเชิงเจรูปเรียงมาได้ก็บ่ายเจรูปเรื่องคณะกรรมการเพื่อบนมือโรยทั้งไงได้ครองนูเมียนประอังบดบนตังและจมแปะลุยบอกบอในบนนูตะเวงปฏิบัติการชุกโยธา คนแทนคือเจเนยุอรัตมันตรเท้าเตี้ยไปใส่ขมิ้นสมัติเพียบขมิ้นรัตเพียบกรุบกรองประเทศกัมพูชีเจรบบอบนิเตรัตเต้คนแทนแต่ปลาวิธีเท้าเตี้ยเต็งตะเจ็ดหรือกลุ่มเรียมสำลับหายบากวดเลยปลากามนุษย์เนียนเนียบานหายตัวเจ้าขนงในโยบายละโดยเจียกบนใช้ส่วนสไรรัฐากวดนังบรรจุนโบแต่งนี้เตยเอาจบปนธนเกียร์ โดยเจ้าการในเมปลิแห่งเปิลมีสวรรณราละพระบาทหงสันตกปู่อ้อแต่งนี้เอาเมียนสไรเพียบในกลางคมปุเกอาจหนึ่งตุ่มเลียกับปัดเถื่อเอาโคตรประโยชน์หงสันหนึ่งอาจเถื่อเอาหงสันรองตกโตดอสลับเจ็ดพองตีปีขนมเรื่องบังสำลับในคมปีธนูสลบสนุลแคดกระแจ กึมสกเลียบคือจะขโมยระบอบประปนหงสันชมบนรันนีได้เมียนจวบแตะตองถวยเจนยุ่มีมดพลังตัดชงโคลอัลทีดีครองการออกสีได้สามปะเตียนตุ่มหมประบุนป้วนประบุนร้อยให้ตาหายก็เมียนเงียเจนยุ่มโพกิตราดิรอดอันสปาคัมพานีได้จะสาขากรมหงสกฟิตเตลโพกิตราในพนมเปญในเซมเรียบได้เจสันทาเกียกายพรำ นี่บาตามระบายการคลาคลานในองค์การโลกบาลวิทเนสได้ลูกชายเอ็มมาบักนัดบานสับสายตัวลูกชายเจสกรรมจนประชังอำเภอปกระลุยในขนงองค์การโลกบาลวิทเนสในกัมพูชาองค์การลิกาโดบานสายเชียวเคยท่ากัมพูชาบานระดับได้สัมปทานเชียงปีเลียนหิตาแต่เอาชมวยใต้แนววิทยุเขียนมาฟ้าจะจนบริเตกิกับ เชื้อขนมได้สัมปทานนังกระได้สัมปทานน้อมดักตัวลวกกระกระเกรงในสกยวนนังบรรโตแต่สกจันบวนดับชนามกลายเมาได้สัมปทานแต่งนี้ก็ปุ่มตอนบานต่อตัวกาอภิวัตเชื้อดำนำกสิกรรมหรืออุตสาหกรรมในร้อยเต้อาควะหงสันจะกันอำนาจบานสามสับใบชนามหาย แต่ระบอบเวียกก่อนเลยแต่จะระบอบบ่มพลายเมตพุ่มกัมปเชียคลังลางคลังหลังปลุกมกดอลทั้งไงนี่การบ่มพลายทนเทียนทอมเจ็ดในแต่เมียนตุ่มโฮมทมเพงคลังเชียงปีมนโดยปุ่มมาฟ้าปุ่มออกหญ้าเนี่ยเมียนกับเพลิงปลัวออกหญ้าเนี่ยเมียนกับเพลิงแต่งนี้ให้ได้จินตนาการเปียจนออกกระมาฟ้าได้เราซีกับไปเชื่อ ตัวเตียนโปลีนกอบาละคือจินตนาการเปียออกงานทมทมเพราะออกงานทมทมบานเจ้าใกล้ซอนยาจันจ้ำเตียนเชี่ยสัมเพียะเชี่ยพระละปัจจุบันเมียนปัตตพูดเชี่ยการมสายดำบอลอาเพียะได้จมรกสัตว์ไรโดยเชี่ยปีกันลายในศกสนุลและเมียนตมพมเชียงดับมวยเมินหายตาเพราะได้จมรกนี่บานบัดบังสักดานุปลับเจ็ดได้จมรกสัตว์ไรเจ็ดหาย ลูกอุจเลงยลปรอมทาเจดานจมรกบัดบังสักดานุปลแมนแต่มอกปีฮัดเอาไว้โปรเกบาลบัมพลานเจชรานชนำนำมอกให้มันก็ประทับปีบาลมันดอดำบันนี่ปีไอกระจนบอกเว้งให้บันตอกอสร้างกระสาอภิเรศ ปฏิฐานเอาคลายเจียแดนได้จุ่มรกในสัตว์ไรละในแคดสไวเรียงอัญญาเท้าบานห้ามมันเอาเป็นการจุบจุ่มเจียเวติกาสาเทรณะในสหกรมได้ทลีได้เจียสหเพียบสหกรมกสิกอดำประโยชน์ดังปิกาเจ้าชมวยกบันเบลา สันติสุขสังคมโดยนิยโยชุดอเตติสติบัยปนมานคานิปัตวัตกาชุกเมื่อเคยนิยโยรัฐมนตรีขมาฮอนซันหะคลายเจียมนุนหลบหลบชกุดชกุดเจียมนุเมียนกรุธนะพรัวเฮียนเฉลียนเปลี่ยนในขนงตักใดกัมปเชียพ้องเฮียนเฉลียนเปลี่ยนสัตว์ทิศไรเพียบในกลายประเทศระหดดอลออสตรเลียพองคือดำใบกระดับกระดับ บรรโตอำนาจพรัวฮะโดยเจ้าเวียนเมียนจงงื้อชกวดนึงอำนาจเมกาโลมานีได้โรเวอร์เวทามียนแต่อันได้เมียนอำนาจคลังจังเกยูจังเกปุกไกจังเก
ขมิ้นนาดอลขมิ้นนาอัยตอตุลเวียบานในขนมปิภพโลกตามปัจจุบันคลาดประเทศเจ็ดขมายได้เฮียนเงือบบาเบาสำหรับเวียตามปะในวัดเจียธาเฮตนามวยเวียผมอาเชียรวดปีกองประวัติศาสตร์ได้บานพลังเตจนประการในขนมปิภพโลกรวดบอกหายเตเวียจับพระดำเจ้าประการเกอไอ้พรัวเวียคือเจียเมจารกรรมพร้อมแต่งครัวซาแต่งประปนแต่งโกนแต่งครวนเวีย เพราะคนมันนัดคลายเจียเมตอบจมนัวกุนกิมคนมันนัดกันกระดับจารกรรมในกองตัวแคมระพุมมันคนมันนี้กรุบเกรงเจรนายุชนในกัมพูชีครัวซาฮอนซานกระดับสัตว์กิจกัมพูชีแตงมูลโดยได้รูปบอลวุฒิเนสบานปอร์เนรุตมกหายครัวซาฮอนซานได้คลาเจียปุลี โดยขโมยประสานในสเวนโดยดีวิเชียการกาเจียอากะสรงการองในนกบาลเชียกลาวนิสเวนละโดยชนะไว้ไว้คือทันนกน้องกดนับได้ในอากฟ้าฮอนซานฮอนซานไปจับจนจันบดรือขวดคนวุฒิในยุโรวัชชุอาซิสไรภาษาขม้าท่านบานเถอเจ็บเนี้ยเงจารักกรรมบำราเวีย ให้บานตะจุบฮอนมันนัดหนึ่งไม้สุพรรณไม่เป็นเจียการองกองปลโตเลยจับซับนำใบเอาช่วยชีวิตจนจันบดโปรคลายสหรัฐอเมริกสำหรับเจ้าโดยสำหรับลูกแกมเลยคือเจนในโยบายสกายสีบายเลียบหมดปกเป้แต่เฟรชยูได้เจ้าอุปกรณ์บำปองสำเร็จในระบบฮอนซานมันบานโชคเอาไว้ได้ฮอนซานบานในใจปะปวนเลยจนจันบด ในขนมสันตระกทาระบาฮอนซานตีฮอนซานบานนิเยยหรือดองทำเมียนประซองมวยอ้องได้จ้องบานประพนคือประหายจะสำได้แต่ประอองบุญบันเต็งประอองบุญบันเต็งบานชลายตอบท่าขนมเรื่องเวรบันดัดแกมไหลบ่าฮอนซานดังกาปัดมันได้ก็มันคอมช่วย สไวเอลองเกติเคตกรนี่ให้ดอเลงเคตกรสปันในมัดจูบสำหรับโปรฮอนซันบานเจ้าทาสหรัฐอเมริกบานสำหรับลูกแกมไล่ไม่ก็บายเชียเจ้าคณะกรรมการเทวบนมารอยทั้งไงทาควาลอยบบอในติเวียมารอยทั้งไงแต่วิ่งโลกวิลยัมไฮต์ตุสหรัฐอเมริกทลายทาฮอนซันสกุลลอบให้ทลายทักซาเทรณจนปุ่มกัวเลือกโยกกาประมาทสหรัฐอเมริกแบบนี้มอก ไปเพียซาเต้ปลัวสหรัฐอเมริกชาวเลโกกากรุปสติมนุษย์เลกาอังเกตโดยไอเกเรตปีเคตกรรมในบันดัดแกมไลเลกัมปเชียสมยศเนียเมียขมายชันระยะเป็นดับประเพณไงได้บานจับดามปีทั้งไงดับพระมินเนียดับทั้งไงสามสมวยมินเนียปีปอนดับประเพณขนมโกนได้ประช่างเพรกรรมประช่างปะเดวัดปอกาเปีย รัฐบาลขนงสกรรมมาเพียบสังครัวจำนับขมังถวยกาดอกมิ้นถวยกาดอกมิ้นดอกมิ้นกีมีบ่มพลายมูลฐานเพรกรรมช่วยยกอาสาแบบมนุษย์ทอในขนงเป็นได้ซ่อมยศเราเวียงกัมพูชีออสเตรเลียนังเราเวียงกัมพูชีสหรัฐอเมริกบานตรลบเจ้า เราอยากเลยทากัมพูชีจวบประวัลเรียบจำบัชนาวในชั้นนำปีปอนดับประบายในขนงสมยศนี่เมียนติเฮียนขมายโจรวมประหารประมวยรอยเนี้ยเจียมวยติเฮียนเจนประหารปีรอยเนี้ยคือเจียนในโยบายรุมเปิ้งเลยเจนโดยจำนวนเสียนุประช่างชันแต่ประจิตเจ็ดขมายนำใบปุงเริงอำนาจถนัดดักน้อม คนแสนโดยจำนวนปอลปอดโดยเสียนุปมแมนนำใบกาปีไอเกเรียจะเพียบกัมพูชีเต้ใต้คือเจกาบังการครัวธนาเอากัมพูชีเตออนาคตพรัวกัมพูชีปึงไปไอแต่เลือประเทศมุ้ยคือจันเนสังเกตการโยธากัมพูชีบรรดาอ้อยบัดบังในการอนุวัติอธิประเทศตะปไตยพรัวรัฐบาลมันจ้องบัดอำนาจตามกาบอชนาวเสรียุติทอ โดยเอาไว้ได้ประเทศไรบานเพื่อเจียวเตียฮอนุตีโดยชนะอาควะคือเจียมนุษย์ดอมหาครัวธนะเวียนสำรับริจับขมายคณีไอเจสเตร์โดยเจแปนสวรรค์เฮงเปิ้งยักบุญชายส่วนสไรรัฐาเมฆสวรรณราเพื่อดักกุก
ដោយវាអាចចោទទៅតាមតុលាការឧបករណ៍របស់វាដូចជាអ៊ុំសំអានជាដើមតែនរណាជាអ្នកសម្លាប់កែមលីសម្លាប់ជាវិជាសម្លាប់ឈុតវិធីសម្លាប់ពិសិដ្ឋពលិកាមិនដាច់ក៏វាមិនទម្លាយការពិតបែរជាវាចោទគេឯងថាបរិហាគេវានៅក្នុងរឿងខាងលើទាំងនេះទៅវិញគឺជា ការសម្លាប់សត្រូវដើម្បីបំបត្តិដានព្រោះនៅកម្ពុជាអាខ្វាក់ហ៊ុនសែនវាត្រួតត្រាតុលាការប៉ូលីសទាហាននគរបាលនៅបរទេសបាតកម្មនៅអូស្ត្រាលីមានវត្តមានលោកហុងលឹមតំណាងរាស្រ្តវិចធរានិងលោកតមិញហៀងជាបេក្ខជនតំណាងរាស្រ្តខ្មែរថ្មីនិងបាតកោជាង1000នាក់បានមកជួបជុំគ្នានៅមុខសាលាក្រុងស៊ីដនីនៅពេលនោះក៏មានវត្តមានជនជាតិលាវយួនភូមា ละโจรวมเฟือปัตตกรรมประชังธนะดักนอมเกเรียงเรียงครุนได้แต่ผมมีจำนวนจรานโดยปัตตกอขมาตีปัตตกอขมาได้กวมตรอหุนแสนก็มีจำนวนจรานได้ปลัวปุ๊ตรอปองเกบานดักจิงจูนเคลียเกไปครบตุตีครองดำบอนเมากันตีครองสิดนี้ ជាយូរមកហើយនៅពេលប្រជុំរវាងអាស៊ានអូស្ត្រាលីនេះអ្នកខ្លះគេឃើញហ៊ុនសែនអង្គុយត្រមងត្រមោចម្នាក់ឯងនៅក្នុងអង្គប្រជុំរីឯនៅសហរដ្ឋអាមេរិកបាតកោនៅក្នុងរដ្ឋផេនស៊ីលវ៉ានីនៅហ្វីឡាដែលហ្វៀបានធ្វើរូបទិញមុងពីរដើម្បីឧបកិច្ចយកមកជុលទៅចាក់ ហើយប្រើដើរកាត់កដោយមានបច្ចេកទេសធ្វើតាមដីកាតុលាការមហាជនឡាទំនាក់ទំនងនយោបាយអាស៊ាននិងអូស្ត្រាលីគឺជាទំនាក់ទំនងពាណិជ្ជកម្មពុំមែនធ្វើឡើងដើម្បីប្រឆាំងឥទ្ធិពលចិនមកលើអាស៊ានទេអាស៊ានបាននាំមកនូវសន្តិភាពស្ថិរភាពសន្តិសុខ នៅក្នុងតំបន់នេះបាទតាមសម្ដីលោកស្រីជូលីប៊ីសបរដ្ឋមន្ត្រីក្រសួងការបរទេសអូស្ត្រាលីកិច្ចជំនួបគ្នានេះគឺដើម្បីប្រឆាំងនឹងសកម្មជនអ៊ីស្លាមដែលមកពីប្រទេសក្នុងមជ្ឈិមបូព៌ាលោកស្រីក៏បានលើកយកកាដុតទីមូងហ៊ុនសែនទៅជជែកជាមួយនាយករដ្ឋមន្ត្រីខ្មែរនេះដែរនៅរុស្ស៊ី លោកពូទីនបានជាប់ឆ្នោតជាប្រធាននាយកប្តីក្នុងសម្លេងច្រើនជាង 76% នៅប្រទេសចិនលោកលីគីឈៀងបានត្រូវគេចាត់តាំងឲ្យធ្វើជានាយករដ្ឋមន្ត្រីក្នុងអាណត្តិទី 2 5ឆ្នាំទៀតក្រោយពីលោកស៊ីជីនពីងបានជាប់ជាប្រធាននាយកប្តីបន្ត1អាណត្តិទៀតនៅសហរដ្ឋអាមេរិកច្បាប់លេខ 2212បានតម្រូវឲ្យសេតវិមានលោកការអនុវត្តច្បាប់លើកលែងពន្ធលើទំនិញនាំចូលពីកម្ពុជាមកសហរដ្ឋអាមេរិកក្នុងចំនួនជាលុបប៊ីដាក់សម្ពាធនៃអង្គការសម្ព័ន្ធភាពខ្មែរអាមេរិកាំង CWA លោកទូចវិបុលបានសូមឲ្យព្រឹទ្ធសភានិងសភាកុងក្រេសនិងរដ្ឋាភិបាលសហរដ្ឋអាមេរិកគោរពកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីស 1991សមាជិកសភាព្រឹទ្ធសភា4នាក់មានលោកប៉ាត្រិចលីហ៊ីរីឆាតដឺកប៊ីនអេតម៉ូឃីតេតគ្រូស បានសរសេរសុំឲ្យហ៊ុនសែនដោះលែងលោកអួងឈិននិងយាងសុផារិនអ្នកកាសែតវិទ្យុអាស៊ីសេរីដែលត្រូវបានចាប់ខ្លួនពីថ្ងៃ 14មិថុនា2017ហើយដែលអាចជាប់ទោសក្បត់ជាតិរហូតដល់ 15 ឆ្នាំពីការផ្តល់ព័ត៌មានឲ្យបរទេស សូមបញ្ជាក់ផងដែរថាគណៈកម្មាធិការនៃសារព័ត៌មាន 60 នាក់ បានទៀមទាឲ្យកម្ពុជាដោះលែងលោកទាំងពីរនេះដែរព្រឹទ្ធសភាទាំង4នេះក៏បានស្នើសុំឲ្យដោះលែងលោកកឹមសុខាដែលត្រូវចាប់ខ្លួនតាំងពីថ្ងៃ 3កញ្ញា2017មកថាបានសមគំនិតជាមួយបរទេសគឺសហរដ្ឋអាមេរិកដោយលោកកឹមសុខាមានជំងឺទឹកនោមផ្អែមនិងជំងឺលើសឈាម Amnesty International និង Human Rights Watch សូមឲ្យរដ្ឋាភិបាលខ្មែរដោះលែងលោកជាបន្ទាន់សមាជិកសភាក្នុងប្រទេស 23 ដែលមានចំនួន158នាក់បានស្នើសុំឲ្យហ៊ុនសែនដោះលែងលោកកែមសុខាដោយឥតលក្ខខណ្ឌអឺរ៉ុបមានការព្រួយបារម្ភខ្លាំងពីបញ្ហាសិទ្ធិមនុស្សនៅកម្ពុជាតាមរបាយការណ៍អង្គការសហប្រជាជាតិកាលពីថ្ងៃ 14មីនា 2018នៅហ្សឺណែវហើយអឺរ៉ុបបានព្រមានថានឹង
ដាក់ទណ្ឌកម្មជាការដកការអនុគ្រោះពន្ធដារលើទំនិញកម្ពុជាចូលអឺរ៉ុបតែគេប្រកាសថាគេមានបំណងពង្រឹងទំនាក់ទំនងល្អជាមួយកម្ពុជាហើយនឹងអនុវត្តនយោបាយនេះនៅក្នុងទស្សនវិស័យវែងឆ្ងាយដើម្បីបំរើកម្ពុជាដើម្បីដោះស្រាយបញ្ហាសិទ្ធិមនុស្សនៅថ្ងៃដប់ 8 មីនាពីពាន់ដល់8មីនាជាទិវាខួបទី40ប្រាំបីនៃការរំលឹកថ្ងៃដប់ប្រាំបីមីនា1947ចាត់ស័ព្ទបដិវត្តការឈូកបានប្រារព្ធធ្វើទិវានេះដើម្បីរំលឹកស្មារតីជាតិនិយមស្មារតីស្រឡាញ់សិទ្ធិសេរីភាពនៅជ័យក្រុងប៉ារីយើងសូមរំលឹកព្រឹត្តិការណ៍ខ្លះៗនៅសម័យនោះដូចតទៅថ្ងៃ14សីហា1969 គឺជាថ្ងៃបង្កើតរដ្ឋាភិបាលស្រោចស្រង់ជាតិដោយស្ដេចសៀហនុដែលមានលោកលន់នល់ធ្វើជានាយករដ្ឋមន្ត្រីថ្ងៃ6មករា1970សៀហនុបានយាងទៅស្រុកបារាំងក្នុងលេសថាមើលជំងឺថ្ងៃ8មីនា1970យកកុងបានចូល ក្នុងខេត្តស្វាយរៀងថ្ងៃ16មីនា1970មានផ្ទុះបាតកម្មយុវជនប្រឆាំងវត្តមានយកកុងនៅមុខទូតយួនថ្ងៃ15មីនា1970ក្រោយពីអំពាវនាវយាងស្ដេចសៀហនុឲ្យចូលមកស្រុកវិញដើម្បីដោះស្រាយបញ្ហាតែស្ដេចសៀហនុបានបដិសេធរដ្ឋសភាខ្មែរចំនួន92នាក់សម្រេចលើកដៃទម្លាក់ស្ដេចសៀហនុក្នុងឋានៈជាប្រមុខរដ្ឋសៀហនុក៏បំភ្លៃការទម្លាក់ស្របច្បាប់នេះថាជារដ្ឋប្រហារតាមពិតពុំមានការធ្វើរដ្ឋប្រហារដោយ រដ្ឋក្រមានទ័ពមានទាហានបង្ហូរឈាមនោះទេគឺជាឆន្ទៈនៃអ្នកតំណាងប្រជាជាតិខ្មែរ92រូបដែលបានទម្លាក់ស្ដេចសៀហនុពីឋានៈជាប្រមុខរដ្ឋចម្រៀងសិនស៊ីសមុទ្រម៉ែឲ្យអាយយួនកូនពាក់បនព្រះដែលមានដៃជះនៅក្នុងភពត្រៃព្រះគ្រូជាសង្ឃប្រទានពរជ័យស្អែកលាមដាយថ្លៃចូលធ្វើយុទ្ធជនបានធ្វើឲ្យប្រជាជាតិខ្មែររន្ធត់ចិត្តគ្រប់គ្រប់គ្នា យុវជនខ្មែរនាំគ្នាចូលធ្វើជាយុទ្ធជនដើម្បីការពារទឹកដីប្រឆាំងការឈ្លានពានពីវៀតកុងតែហ៊ុនសែនបានចូលធ្វើជាខ្មែរក្រហមប៉ុលពតហើយប្រកាសថាចូលព្រៃមកគីតាមការអំពាវនាវនៃស្ដេចសីហនុថ្ងៃ9តុលា1970ក៏កើតមានឡើងជាការប្រកាស ថ្ងៃកំណើតនៃសាធារណរដ្ឋខ្មែរដែលមានទង់ជាតិជាប្រាសាទអង្គរមានផ្កាយ3សង្គ្រាមស៊ីវិលលៈរហូតមកដល់ស្ថានភាពអាចក្នុងឆ្នាំបច្ចុប្បន្នដូច្នេះថ្ងៃជាប្រវត្តិសង្ខេបនៃព្រឹត្តិការណ៍នៅកម្ពុជាកន្លងមកជិតកន្លះសតវត្សមកនេះគឺទី1ថ្ងៃ15មីនា1970ដែលរដ្ឋសភាខ្មែរបានទម្លាក់សៀហនុដើម្បីដេញវត្តមាន យួនឆ្លៀនពៀនមកលើកម្ពុជាអភិក្រិតទី2ថ្ងៃ15មេសា1977ឆ្នាំដែលខ្មែរក្រហមចូលភ្នំពេញបន្ទាប់មកសម្លាប់ខ្មែរជើងបីលានអ្នកនៅក្នុងរបបប៉ុលពតទី3ថ្ងៃ7មករា1979ហាណូយចូលឆ្លៀនពៀនកម្ពុជាក្រោមលេសថាជាសកម្មភាពមនុស្សធម៌តែតាមពិតយួនបានធ្វើឲ្យហ៊ុនសែនជាស៊ីមហេងសំរិន ធ្វើសន្ធិសញ្ញា2005ក្រោយឆ្នាំ1976ហើយកាត់ព្រំប្រទល់កាត់កោះត្រល់លាក់ទៅឲ្យយួនទី4ថ្ងៃ23តុលា1976ជាថ្ងៃផ្សះផ្សាជាតិដើម្បីដេញយួនឲ្យចេញពីកម្ពុជានិងបង្កើតរបបសេរីពហុបកជូនប្រជាជាតិខ្មែរទី5ថ្ងៃ16វិច្ឆិកា2017ហ៊ុនសែនបកប្រជាជនយួនបានរំលាយបកប្រឆាំងចាប់កម្មសខាដាក់គុកដោយចោទថាក្បត់ជាតិហើយបានរំលាយបកសង្គ្រោះចោលនិងហាមត្រាដឹកនាំបកប្រឆាំងមករយដល់8នាក់មិនឲ្យធ្វើនយោបាយដូច្នេះ
ជាអ្នកទៀមទាឯករាជ្យកម្ពុជាស្រីឃ្លាននិងសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យយួនបន្តការឈ្លានពានកម្ពុជាជាងកន្លះសតវត្សមកហើយតាមការកាត់យកកម្ពុជាក្រោមពីខ្មែរដូច្នេះខ្មែរត្រូវតែយល់ថាបើគេពុំភ្ញាក់រលឹកហ៊ានងើបតស៊ូទៀមទារំលំរបបអាក្រក់ហ៊ុនសែនចោលទេនោះកម្ពុជានិងប្រជាជាតិខ្មែរនឹងត្រូវតែរលាយរងទុក្ខវេទនាជាស្ថាពរ ដូច្នេះពេលវេលាងើបបះបោតស៊ូរំដោះជាតិរំដោះមាតុភូមិមួយនគរមកដល់ហើយខ្មែរត្រូវតែធ្វើបដិវត្តន៍ការឈូកឲ្យបានសម្រេចជោគជ័យអ្វីជាដំណោះស្រាយនិងជាមធ្យោបាយដើម្បីទាមទារឲ្យទទួលបានបរណភាពទឹកដីសិទ្ធិសេរីភាពជូនប្រជាជាតិខ្មែរទីមួយប្រជាជាតិខ្មែរត្រូវតែដេញយួនហាណូយឲ្យបានជាមុនសិននេះជាបំណងនៃអ្នកស្នេហាជាតិ តាំងពីចំនួនលោកលន់ណូសេរីមតៈមកម្លេះដែលហ៊ានជំទាស់នឹងស្ដេចសៀនុក្នុងការផ្ដល់ជំរំនៅលើទឹកដីកម្ពុជាឲ្យយួនយកកុងគឺជាបុព្វហេតុនាំឲ្យមានថ្ងៃ18មីនា1970បុព្វហេតុចង់ឈ្នះលន់ណុលសេរីមតៈនឹងចង់បានទីបល្ល័ងឡើងវិញនាំឲ្យសៀនុក្បត់ជាតិហើយយួនចិនឲ្យមកជួយដណ្ដើមអំណាចជូនគាត់វិញគឺ វាត្រូវចំរឿងយួនដែលមានមហិច្ឆតារៀបបាតកម្ពុជាស្រាប់ផងយួនបានផ្សាយបន្លំថាសង្គ្រាមនៅកម្ពុជាគឺជាសង្គ្រាមរវាងខ្មែរនិងខ្មែរតែប៉ុលពតដែលមានចិនឈ្លោះគ្រប់គ្រងមិនយល់ព្រមលើមហិច្ឆតាអាណានិគមយួននេះទេប៉ុលពតវាបានទុកអំណាចសម្រាប់ ក្រុមកុម្មុយនីស្តរបបរបស់វានាំឲ្យយួនបង្កើតលេះចូលលុកលុយកម្ពុជាដោយយកខ្មែរក្រហមហ៊ុនសែនជាសិមហេងចម្រិនប៉ែនសវណ្ណចាន់ស៊ីបន្ទប់ឲ្យកាន់អំណាចនៅកម្ពុជាដើម្បីទាមទារឯករាជ្យបូរណភាពទឹកដីក្រោយពីយួនចូលឈ្លានពានក្រុមត្រីភាគីសីហនុប៉ុលពតសុនសានបានងើបតស៊ូ សូមជម្រាបផងដែរថារបបសាធារណរដ្ឋបានសុកចិត្តទម្លាក់អាវុធឲ្យប៉ុលពតនិងសីហនុព្រោះចាញ់កលឧបាយចិនយួនសីហនុប៉ុលពតដោយស្មានខុសថាការទម្លាក់អាវុធដោយសន្តិវិធីអាចទទួលបានការលើកលែងទោសពីខ្មែរក្រហមប៉ុលពតជាគំនិតដែលខ្មែរអ្នកសាធារណរដ្ឋយល់ថាជាគំនិតសាមគ្គីរវាងខ្មែរនិងខ្មែរធ្វើឲ្យមានថ្ងៃ17មេសា1970មានរបប ប្រឡាយពុជសាស៣ឆ្នាំ8ខែ20ថ្ងៃសម្រាប់ប្រជាជាតិខ្មែរអស់ជាង3លានអ្នករហូតដល់ថ្ងៃ7មករា1979ទី2ប្រជាជាតិខ្មែរត្រូវតែដេញរបបដាច់ការខ្មែរក្រហមហ៊ុនសែនអាយ៉ងយួនឲ្យបានព្រោះហ៊ុនសែននិងយួននាំឲ្យមានថ្ងៃ7មករា1979រួចចិត្តទៅ9ព្រោះហ៊ុនសែនគឺជាខ្មែរក្រហមប៉ុលពតតែគ្រប់គ្រងដោយយួនព្រោះពួកវាចាញ់កល បាយយួនហាណូយក្នុងឋានៈវាជារបបអាយ៉ងយួនហ៊ុនសែនខំការពារសិទ្ធិសញ្ញា1981ហើយបង្ខំចិត្តធ្វើសន្ធិសញ្ញាពី2005ជាមួយយួនគឺដើម្បីរារាំងមិនឲ្យមានការគោរពកិច្ចព្រមព្រៀងប៉ារីឲ្យបានត្រឹមត្រូវមកចត់រហូតហ៊ានក្បត់ជាតិ ទាំងបីទាំងត្រូវប្រឆាំងកិច្ចព្រមព្រៀងប៉ារីនេះហើយនិយាយថាកិច្ចព្រមព្រៀងនេះបានស្លាប់បាត់ទៅហើយព្រោះដើម្បីការពារនយោបាយនិងមហិច្ឆតាយួនហាណូយតែបច្ចុប្បន្នហ៊ុនសែនបែរជាដឹកនាំកម្ពុជាឲ្យដើរថយក្រោយទៅរករបបឯកបកកុម្មុយនីស្ត ខ្មែរក្រហមប៉ុលពតទី2ទៅវិញទី3ខ្មែរត្រូវពិចារណាដើម្បីរំលាយរបបរាជានិយមទី2ចោលតាមការបោះប្រជាមតិនៅពេលខ្មែរបានទទួលជ័យជំនះព្រោះរបបរាជានិយមទី2គឺជាមហិច្ឆតាផ្ទាល់របស់សៀហនុជារបបក្បត់ជាតិ ព្រោះរាជានិយមទី1បានសុំក្រឡុំជាមួយយួនហាណូយនិងខ្មែរក្រហមប៉ុលពតព្រោះសៀហនុខឹងលោកលន់ណុលដែលទម្លាក់សៀហនុហើយសៀហនុបង្ខំចិត្តទៅចូលរួចជាមួយហាណូយ
เอาช่วยดันลนนอลสริมตะดำใบเอายวนจันประกลบัลลังก์เอากวดวิ่งกวดบ้านบังการเรียนยมตีปีหายเสียนุกศกจัดช่วยจากขยมกันแจยวนจากขยมกันแจฮอนแสนปะประเจจุนขมายกระห้องปอลปติปีรอดเมาโดยชนะเรียนยมตีปีนี้ผมบอมรากาเปียกรรมประเจนังประเจเจขมายเต้คือเจ ได้ประทับตราอ้อยอาควาออนไซน์ดังระบบอาจองยวนออนไซน์ก็เวียนมันกรบริเจนยมติปีนี้ได้ปลัวเวียกิจกรมกรมนี้เวียประเฮิร์นเฉลยเมืองเงยระบบริเจนยมแต่งมูลบังคอมอ้อยระบบนี้ทเวเจอปกอระบบเวียดาเจอาจองยวนปลัวริเจนยมซีประคายเจสไลด์ดับใบกาเปียประยาวอาควาออนไซน์บำรายวนโดยชลุกซีเดย์ซีเดย์ระหดมาดา สับทั้งไงแรงยวนบันหายเตประเจี๊ยดขมาไอ้ก่อสร้างระบบเสรีประหุปะปลัวคือเจียการในจักรในประเจี๊ยดขมาเจียมนุษย์เจียแต่งออกเนี่ยคือตามการเทวรัฐธรรมนุนทำไมมวยกล่าวปีบานไอ้เครียดดอยบรรจุและคันกาเปียสถิตมนุษย์ดำใบกาเปียเจียเวียงกมอ้อยระบบกรมมนุษย์ไรกาการเมียนเจียทำไมโดยดานเมียนใจในขนมกัดปลอมเปลืองปารีมาไปใบตัวล้าเหมยปอนปลอมโบราณใจสมุยดำใบ จะคริสเตียนสถาบันเนี้ยกาเปียสถิตสไลเพียบมนุษย์ก่อสร้างระบบนิติรัฐอ่อยบานระงมวมยูลงมันตอบขมาตรอันวัดนั่งก่อสร้างระบบซาเทระนารติปีพวกคือจะระบบดำเนินหรือกลดามคือการสนาชีตจัดเจตนิยมเตรียมเตียเอากองตบเยกงจะจังปีการปเชียนั่งเตรียมเตียสถิตสไลเพียบ รู้เชียประเจี๊ยดเสรีในครองปีพบโลกโปรเซียนุมันสลับตามโยบอลถนัดดักนอมขมายเต็มเสียนุสำหรับจัดแต่มาในไอ้สมอยยวนจันโจลหมกช่วยให้หมกตังซีในขนมตะไดขมายนอมอยสหรัฐอเมริกมินเล่ครองเปลือนุดำใบตุ่มและกระบายในตามพรมประตูขมายยวนปลัวมนุกงเวเจียซาเทระนารัฐขมายคือสกเรสนาเชียด กาเปียสถิตสไลเพียบสโลไลน์อันวัดลัทธิประเจตปไตยโดยเฉพาะเอาไว้เจกตาอาจเอาขมายรมดอเมตพูมนังรมดอประเจเจตขมายบานที่มวยคือเธอได้ประเจเจตขมายเชียสกรรมจนสนาเชียดเชียมวยประเจเจตขมายเชียมโนสเชียดดำใบบอมราประเจเจตครบ คือทเวลังลอยกำลังปลายญาชัดปีขมาขนมสลบครบมัจจทานลอยกำลังปลายญาชัดปัวในขมากลายสลบตามการเก็บสังกัดปีประเทศเนียนเนียในครบทวีปโดยเชียสหรัฐอเมริกาเอโรปออสเตรเลียอาซีทำไมนี่ประเจเจขมาในออสเตรเลียในสหรัฐอเมริกเฮียนเงือบปล่อยช้างสมได้ฝนแสนได้ปล่อยเมียนกลุ่มเรียมเวียสำลับเกจขมาบ่าเฮียนเงือบดอดรูป ติงมงคลแสนตัวเจเกนในบอร์เตสก็ได้คือตามระยะเจรนานโยบายเชียเจรนารมดอกเจ็ดขมายเนียเนี่ยแต่ขนมสลบแต่กลายสลบตามกรุบรุบเพียบคือตามเจรนาคณะปะนโยบายได้สละลังเมตตพุ่มบำราประเจี๊ยดเจมนุษย์เจี๊ยดปมแม่นำใบบำราบกกลหรือบำราสังคมสักในภูมิแบบนามวยเจ็ดขมายเจริญ คือตัวตามตัวสนาวิสัยในปฏิวัติกาชุกแต่งขนมสลบแต่งกลายสลบเราโชว์เลยมโนกรมประเจียรังม้วนคือการรมลองเมตพุ่มนังรมดอประเจียดขมายคือเจียมโนกรมประเจียในปฏิวัติกาชุกได้ถวยเฉมวยประเจียดขมายดักนอมได้ประเจียดขมายดำใบบำราประเจียดขมายแต่งขนมสลบแต่งกลายสลบโสมบัญเจธาเชียงสามสัปชนามหมกหายได้อาควาฮอนแสนปมตัวตัวสกอลนังพนอลัตเพียบเอาประเจียดขมายกลายสลบเมียนสถิตบอชนาวเชียสกอลบานเต้โดยชนะปฏิวัติกาชุกโชว์เลยมูลทางทอมมโนในองค์การสหประเจียดโชว์เลยสกได้ทรายกาเชีย
ปัจจุบันนี้ออยบ้านรวดดำใบกลมเอาระบอบในเมียนนัตยานุโกลเพียบดำใบเชื่อมันตัวน้อมเครียกอสร้างสถาบันเชียดไอกระยิบสอบตามรัฐธรรมนุนทำไมอนุวัตยนตกาในเตระชิกาบอชนาวเชียดบอชนาวนักกรามเชียดดาวิสไรยุติทอกรุปตามฉันเตะในประเทศเชียดขมายเอาไว้เชียดสตรายในกัมพูชีคือจนปลายกาฮอนซานจนกบฏเชียดนังระบอบกลมมันนี่ยองยวนปัจจุบัน ได้เมรุเพียบเจอระบอบขมายกระห้องฮอนซานปอลปติปีคือเจอระบอบคอมมิวนิสต์ไอกระปะคือประเทศยวนฮานอยได้ปัจจุบันเชื่ออาณานิคมมองเลือกกัมพูชาตามระยะระบอบอาควาฮอนซานคือประเทศจันจะกระปดสันตะกิจทำไมนั่งเชื่อประเทศคอมมิวนิสต์เนี่ยนะได้เชื่อมัดในกัมพูชาในประเทศเชียดขมายคือองค์การสหประชาชาติ สหรัฐอเมริกาเอรอบออสเตรเลียญี่ปุ่นขนงเนียมเก๋เชียประเทศเสรีกัดเปลี่ยนแปลงปารีมาเผยใบตุลาหมวยปวนประบุรายการสมุยคือเชียอาวุธสำหรับประเทศเจ็ดขมายหนังกัมพูชีนำใบรมดอกเมตพุ่มกัมพูชีไปยวนนำใบรมดอกประเทศเจ็ดขมายปีระบอบหลักการในอาควาฮอนซานคือเชียมัดโชบายนำใบก่อสร้างลัทธิประเทศตะปไต่นั่งเชียมัดโชบายในดำนอสไลปัญหากัมพูชีได้ปฏิบัติการชุก โยกเทวดาจะมูลธานบาการปเชียมันเลิกโยกเปียไว้ไว้ได้เมียนเจียโกกาคริสมกอานวัตเฉมวยอันตรายเชียนุกการปเชียหนึ่งอาจารย์เบาจังกอลอุบายระบบอาควาฮอนซานหนึ่งยวนฮานอย ได้เมียนมหัศจรรย์บำพลานประโยชน์เชื่อสถิตในประเทศเจ็ดขมายอันตรายเจ็ดไรแต่ช่วยจมรุ่นเอายวนเชนปีกัมพูชีช่วยเอาประเทศเจ็ดขมายเรื่องรัฐธรรมนูญทำไมมวยบานช่วยเอากัมพูชีคลายเจริญบอบนิเตรัสเปิดเมียนตุลาการไอกระเรียกรัฐบาลอภิเษกรัฐสภีไอกระเรียกเมียนกองตัวปลีนกองบาลอภิเษกรัฐเมียนองกับเพียประช่างปกอรุ่ยอภิเษกรัฐถือเอากัมพูชีกรุบ สถิตมนุษย์สอบตามทอมมนุษย์องค์การสหประชาชาติสอบตามสกฤตลังกาเจสกรในสถิตมนุษย์กรุบฉบับอันตรายนิฮัจมูลฐานขนงลำนอสไลปัญหากัมพูชีความตรอดอยจลนาปฏิวัติประกาศชูเพียบมันจะเมียนในสหกรมอาเซียน คือจะได้กู้สำหรับอภิวัตเศรษฐกิจปัจจัยเกษตรสถิตระเบียบนโยบายแต่บาสหกรมนิบาสมหอเพื่อเมียนการอภิวัตเศรษฐกิจวัปปะท้อเมียนจราจรในประเทศจุนประหัยประมวยร้อยห้าสิบเดือนนี้สหกรมอาเซียนแต่นอมคะแนนเชียนจุ่มเฮียนตัวมุก คือสมาชิกในมวยในมวยเตรียมสถิติโจลุกลวงขนมปัญหาสถิติมนุษย์ในประเทศในมวยในมวยเจ้าสมาชิกเจ็บแสนในครองจำนวนมนุษย์สะท้อระยะเป็นได้ประชิดจิตมาเตรียมต่อสู้เรือบ่มระดำใบเจ้าจุ่มเนี่ยบาตามาไว้ได้ปะเดวัตกาชุบานปิดปอร์เนี่ยมาขังเลยนี่ประเทศการเรียนเนี่ยได้การเมียนในกัมพูชีคือเมียนกัตตาสโนลเจ้ากลุ่มนักเจ็ดในยมสหชีตสโลลังสถิติสไลเพียบเจ้ามนุษย์จับปี สมัยหลุดล้นนอสริมัตตะหมกมาเลยตายกลมนัดอาธมาในยมเชียกันเชียอายองบอลเต้กลมมันนี่ในยมเถื่อไอเดียเชียนในยมสัตย์เสียนุนังขมายกระหอมปอลปอนในยมจันนังขมายกระหอมฮอนไซน์เฮงสำเร็จแปนสวรรค์เชียซิมในยมยวนบอมพลางไอเกรย์ปอร์นาเพียบตะได้กัมพูชีให้บานสำรับประเทศเชียขมายอรอบเลียนเนี่ย ให้กำปองบรรโตบำพลางสถิติเสรีเพียบในประเทศเจ็ดขมายหมกดอสับไงการต่อสู้เรื่องบำราการเมนกัมพูชีจับปิตัวสวัสดิ์จัดสับเมาดอสับไงองค์การสหประชาชาติสหรัฐอเมริกาเอรอบออสเตรเลียญี่ปุ่นได้เจ็บประเทศเสรีไตรแต่ช่วยรุมดอก กัมพูชีอัลคลายเชียประเทศไอกระเรียกนั่งประเทศเชียดเมียนสถิตสไลเพียบขนงการช่วยความเตาเลือกตักจัดการต่อสู้ในประเทศเชียดขมายอ้อยบานสำรักเจ็ดดักฮาร์ดขนงอาหังศาสตร์โดยชนะกัตตาจำบองขนงการเรือบอมระนำใบดังอาณานิคมยุนนั่งดังระบอบประชาฮอนซานปะประเทศจุนคือขมายมวยนักเก้าเตรียมเงือบดอกครูนไอ้เชมอนซันเทเวเชมวยประเทศเชียด
ទាំងអស់គ្នាដើម្បីបម្រើប្រជាជាតិខ្មែរជាដំបូងសិនហើយដិតតលឫសិតតារាត្រូវជួយខ្លួនឯងសិនទើបព្រះនឹងជួយយើងជាខាងក្រោយអត្តាហេអត្តនោនេថាខ្លួនទីពឹងខ្លួននេះគឺជាអវត្តនៃព្រះពុទ្ធដែលប្រជាជាតិខ្មែរកាន់ពុទ្ធសាសនាជាងកៅសិបភាគរយជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទជប់បានវត្តការជប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ